అమ్మాయి అయితే ఆటో కూర ఎందుకు తీసుకోవాలి? మీరు మాన్యువల్ నడపలేరు. పర్లేదు కొట్టబ్బా, అది కూడా మనం అప్లోడ్ చేద్దాం. నేను అడిగిన క్వశ్చన్ ఒకటి, తను చెప్పే సమాధానం ఒకటి, అప్పుడు నాకు కూడా కాలుతుంది కదా. ఈవెన్ అది కూడా చాలా గ్రేట్ అండి. అడుగు తినడం అనేది కూడా ఇట్స్ అన్ ఆర్ట్. అందంగా కనిపించారు కదా అని చెప్పేసి యాంకర్లు అయిపోరు. నాలెడ్జ్ లేకపోవడం, సో ఆ డిస్క్రిమినేషన్ నాకు అస్సలు నచ్చదు. పీక్స్కి వెళ్ళిపోతుంది అన్నమాట కోపం. మీకు టఫెస్ట్ ఇంటర్వ్యూ ఏంటండి? అంటే లైక్ ఇప్పుడు మనం ఇంటర్వ్యూ చేస్తున్నాం అనుకోండి, వాళ్ళు సరిగ్గా కోఆపరేట్ చేయకుండా, అడిగితే ర్యాష్గా సమాధానం చెప్పి, అలాంటి సిచ్యువేషన్స్ ఏమైనా జరిగి అలాంటి మనుషులతో మీరు ఎప్పుడైనా ఇంటర్వ్యూ తీసుకున్నారా? అంటే సునిసిత్, మీరు పేరు వినే ఉంటారు. సునిసిత్, హీరో సునిసిత్ అని, వాడు లావణ్య త్రిపాఠిని నా వైఫ్ అను, ఇంకా చాలామందిని వాడు హీరోయిన్స్ని మాట్లాడడం జరిగింది. సో తనని చేసినప్పుడైతే నేను చాలా చిరాగ్గా, అంటే చాలా చిరాగ్గా చేశాను అనమాట. అంటే లిటరల్లీ అరే, ఒక ప్రొఫెషన్, యాంకర్ ప్రొఫెషన్లో ఉండి ఏంట్రా ఇలాంటి వాడిని కూడా ఇంటర్వ్యూ చేయాల్సి వస్తుందా అనేది నేను ఇన్నర్గా ఫీల్ అయ్యా. ఎందుకనండి? అక్కడ ఎలాంటి సిచ్యువేషన్? అంటే వాడు చెప్పేదంత అబద్ధం అని అందరికీ తెలుసు. ఓకే, చెప్పేది నిజం కాదు అనేది అందరికీ తెలుసు. అంటే వాడు ఏదో మాట్లాడతాడని దాని నుంచి మనం ఏదో ఎర్న్ చేయాలని చెప్పేసి కొన్ని యూట్యూబ్ ఛానల్స్ తనని పిలిపించి యాంకర్స్ అనేటువంటి వాళ్ళ చేత, అంటే కొంతమంది కూడా చేశారు కదా, ఏదో ఇంటర్వ్యూస్ చేసి అప్లోడ్ చేయడం జరిగింది. సో అందరూ చేస్తున్నారు కదా మీరు చేయండి అని చెప్పి నన్ను కూడా నా చేత కూడా చేయించారు. ఇంకా ఫైనల్లీ అంటే ఆ టైంలో ఏంటి అని అంటే ఛానల్ హెచ్ఆర్ కానీ ఎడిటర్ కానీ లేరు. నేను అన్నా, నాకు కోపంతో కొట్టన్నా కొడతానండి, నేను ఓపిక పడతా, మరీ ఓవర్ యాక్షన్ చేస్తా మాత్రం పీకుతా అన్న. పర్లేదు కొట్టబ్బా, అది కూడా మనం అప్లోడ్ చేద్దాం అని అనుకున్నారు. కానీ ఆ టైంలో ఎవరు అవైలబుల్ లేరనమాట. సో సర్లే, వాడేదో ఉన్నాడని నేను ఎందుకు వాడిని రియాక్ట్ అవ్వాలి, సర్లే అని చాలా చెప్పు ఏంటి అంటే అప్పుడు కనిపించింది. నేను అంటే మీరు అడిగిన దానికి దేనికి సమాధానం చెప్పరా, మీరేంటి మీకు నచ్చింది చెప్తారంటే అడిగిన దానికి సమాధానం చెప్పండి అని అంటే కాలింది మాత్రం అతనికి. నేను అడిగిన క్వశ్చన్ ఒకటి, తను చెప్పే సమాధానం ఒకటి, అప్పుడు నాకు కూడా కాలుతుంది కదా. అంటే నువ్వు అడిగిన దానికి సమాధానం చెప్పట్లేదు అన్నప్పుడే తనకు కాలినప్పుడు, నేను అడిగిన దానికి సమాధానం చెప్పకపోతే నాకు కూడా కాలుతుంది కదా. అదే అన్న తనతో. లాస్ట్లో ఫైనల్లీ నేను ఇంకోటి చెప్పాలనుకుంటున్నాను అన్నాడు సునిసిత్. ఏంటి చెప్పండి అన్న. మీరు యాంకరింగ్ నేర్చుకోవాలండి అన్నారు. మీరు నేర్పించండి, నేర్చుకుంటాను అన్న. అంటే అప్పుడప్పుడు సర్కాస్టిక్ కామెంట్స్ కూడా చేయాలి కదా, వాడు చెప్పాడని చెప్పేసి నేను యాక్సెప్ట్ చేయొద్దు కదా. ఓకే నేర్పించండి, నేర్చుకుంటాను అన్నాను. సరే సరే తప్పకుండా అన్నాడు. తప్పించుకోవడానికి ఇట్స్ క్వైట్ కామన్ ఇన్ ఎనీ స్పేస్. అంటే ఇదంతా మీ ప్రొఫెషనల్ లైఫ్. సో యాంకరింగ్కి ఆర్టిస్ట్ అవ్వకముందు సౌజన్య గారు ఏంటండి? ఏంటి అని అంటే నథింగ్ పర్టికులర్, ఈ వర్క్ చేశాను అనేది ఏం లేదు. సో తెలిసిన వాళ్ళతో వచ్చిన ఇది. అప్పట్లో చాలా వర్క్ చేశాను. ఏంటి అని అంటే ఊర్లో ఉన్నప్పుడు యాజ్ ఎ టైలర్గా స్టిచ్చింగ్కి టైలర్ షాప్కి వెళ్ళాను. అండ్ ఈ విలేజ్ డెవలప్మెంట్ ప్రోగ్రామ్స్ ఉంటాయి, సో దానికి వర్క్ చేశాను. సో ఇలా ఏదో ఒకటి చేస్తూనే ఉన్నా. వాట్ అబౌట్ యువర్ పర్సనల్ లైఫ్ అండి? మీ ఫ్యామిలీలో ఎంతమంది మెంబర్స్ ఉంటారు? సో ఫ్యామిలీ అంటే అమ్మ, నాన్న, అన్నయ్య, నేను, వదిన, పాప. అంటే అన్నయ్య వదినకి పాప. సో నాకు ఒక బాబు.
మీ హస్బెండ్ ఏం చేస్తూ ఉంటారండి? ఆయన ఫోటోగ్రాఫర్ అండి. ఇప్పుడు మీరు ఆర్టిస్ట్గా అండ్ సీరియల్స్లో ఈవెంట్స్ ఇవన్నీ కూడా మీరు చాలా బిజీగా ఉంటారు కదా, స్కెడ్యూల్స్ అన్నీ కొంచెం టైట్గానే ఉంటాయి కొన్ని సీజన్స్లో మరీను. అలాంటప్పుడు బాబు అన్నారు కదా, మరి ఎవరండి మీకు సపోర్ట్ చేసేది? అంటే వాడు ఇప్పుడు పెద్దోడు అయ్యాడు, ఇప్పుడు 4th క్లాస్ చదువుతున్నాడు. సో ఫస్ట్ నుంచి కూడా బాబుకి బాగా మా అమ్మ అలవాటు అనమాట. సో దాని మీద అప్పుడప్పుడు ఇబ్బంది పడ్డా, బట్ తప్పదు కదా. సో దాన్ని అలాగ మేనేజ్ చేసుకుంటూ, అలాగని కెరీర్ని ఆపేయలేము. అంటే ఖాళీగా ఇంట్లో ఉండడం అనేది నాకు చాలా మెంటల్ స్ట్రెస్ని ఇస్తుంది. సో ఆ మెంటల్ స్ట్రెస్ వద్దు అనేసి నేను ఏదో వర్క్ చేయాలి అనేది అలా అనమాట. అంటే అట్లీస్ట్ నా సెల్ఫ్కి సంబంధించిన, అంటే ఐ వాంట్ టు బీ ఇండిపెండెంట్. అందుకే అంటే ఇక్కడ సిటీకి రాకముందు కూడా నేను ఊర్లో ఉన్నప్పుడు ఆ విలేజ్ డెవలప్మెంట్ ప్రోగ్రామ్స్ స్కీమ్స్కి సంబంధించి వర్క్ చేయడము, లేదంటే నాకు టైలరింగ్ నేర్చుకున్నాను నేను. ఏంటి అంటే డ్రెస్ స్టిచ్చింగ్ వరకు నేర్చుకున్నాను. సో అది టైలర్ షాప్కి వెళ్తే వాళ్ళు కటింగ్ చేసి ఇస్తే మనం కుట్టడం, సో అవి చేశాను. ఇంట్లో హెమ్మింగ్ వర్క్ చేశాను కాలేజ్ నుంచి వచ్చిన తర్వాత. బ్లౌజ్కి హుక్స్ వేయడం, హెమ్మింగ్ చేయడం, ఫాల్ చేయడం, హెమ్మింగ్ అన్నీ. అంటే ఏ పని చేసినా నీ తిండి కోసం చేస్తున్నావు, తప్పే ఉంది, ఏదైనా చేయొచ్చు, ఏ పని తక్కువ కాదు. అంటే అన్నీ ఉండి అడుక్కుని తినడం అనేది తప్పు అని నేను అనుకుంటా. ఈవెన్ అది కూడా చాలా గ్రేట్ అండి. అడుక్కు తినడం అనేది కూడా ఇట్స్ అన్ ఆర్ట్. మనం చేయగలం ఆ పని, కానీ వాళ్ళు చేస్తున్నారు. అంటే తనని తను ఎంత చంపుకొని చేస్తున్నాడు ఆ పని. అదే చిన్న చూపుగా చూడొద్దని నేను అనుకుంటా, అంత ఈజీ కాదు అది. ఒకటి దగ్గర చేయి చాచడం అనేది ఎలా ఉందంటే మనల్ని చంపేసుకున్నట్టు ఉండింది. ట్రూ. సో ఆ పని ఆయన చేస్తున్నారు అని అంటే ఆయన ఏం చేయలేక ఒక్కొక్కసారి అనిపిస్తుంది, బా ఏంట్రా వీళ్ళు ఇలా ఉంటారు, ఎందుకు ఉంటారు, పిల్లలు లేరా, చూసుకోరా, ఏదైనా వర్క్ ఉంటే అక్కడికి వెళ్ళి చేయలేరా, ఏదైనా వీళ్ళకి ఉండొచ్చు కదా, ఉంచొచ్చు కదా అని అనిపిస్తూ ఉంటుంది. కానీ అది లైఫ్లోకి వెళ్ళి చూస్తే కానీ వాళ్ళు ఎందుకు ఇలా చేస్తున్నారు, ఏ కారణాల వల్ల అనేది మనకి తెలియదు. ఇప్పుడు ఎవరైనా సరే యాంకర్గా కానీ ఆర్టిస్ట్గా కానీ కెరియర్ చూస్ చేసుకోవాలనుకుంటున్నారు అనుకోండి, మీరు వాళ్ళకి ఏం సజెస్ట్ చేస్తారు? యాంకరింగ్ గురించి అయితే ఫస్ట్ ఆఫ్ ఆల్ నాకు ఫస్ట్ నుంచి అంటే ఒకానొక టైంలో యాజ్ అన్ యాంకర్గా వర్క్ చేస్తున్నందుకు నా మీద నాకే చాలా చిరాకు వచ్చింది. ఎందుకని? వై మీన్స్ క్వశ్చన్ అంటే ఇచ్చిన క్వశ్చన్ అడిగేస్తే యాంకర్ అయిపోరు, చూడడానికి అందంగా కనిపిస్తే యాంకర్ అయిపోరు, మినిమం నాలెడ్జ్ ఉండాలి. సో కొంతమంది యూట్యూబ్ ఛానల్స్ వాళ్ళు ఏంటి అని అంటే అడిగిన క్వశ్చన్ అంటే ఇచ్చిన క్వశ్చన్ అడిగేస్తే చాలు అయిపోతుంది, మనకి వీడియో వచ్చేస్తుంది, అప్లోడ్ చేసేస్తాం అనే థాట్స్లో చాలామంది ఉన్నారు. సో అవి నేను చూసి అది నాకు కొంచెం నచ్చలేదన్నమాట. అప్పుడంటే నచ్చలేదు, ఇప్పుడు ఎవరైనా వద్దాం అనుకుంటే ఏం చెప్తారండి? సో ఎప్పుడైనా కానీ యాంకర్ అనేవాళ్ళు మినిమం నాలెడ్జ్తో ఏదైనా ఇంటర్వ్యూ చేయాలి. ఏదో వాళ్ళు ఇచ్చిన క్వశ్చన్స్ బేస్ చేసుకుని చూసి అడగడం కాదు. అంటే ఇప్పుడు నేనేంటి అని అంటే ఫస్ట్ ఇప్పుడు ఒక పర్సన్ మనం ఇంటర్వ్యూ చేస్తున్నాం అంటే ఎందుకు చేస్తున్నాం, ఎందుకు అతన్ని చూస్ చేసుకున్నాం, కారణాలు ఏంటి, ఊరికనే ఎవరు చూస్ చేసుకోరు కదా. సో ఆ కారణం ఏంటి, తనని ఎలాంటి క్వశ్చన్స్ ఏ టాపిక్ మీద మీరు టార్గెట్ చేయాలనుకుంటున్నారు అనేది ఇలాంటి ఇన్ఫర్మేషన్ నాకు కావాలి. సో అది నేను తీసుకుని దాన్ని బట్టి ఇంటర్వ్యూ నేను చేస్తాను. మీరు ఇచ్చిన క్వశ్చన్స్ అడగండి అని అంటే అవ్వదు. సో యాంకర్ అనేవాళ్ళు ఇచ్చిన క్వశ్చన్స్ అడగడం కాదు, నాలెడ్జబుల్గా ఉండి అప్పుడు క్వశ్చన్ రైజ్ చేయాలి. అప్పుడు ఎదుటి వ్యక్తి చెప్పేది మీకు అర్థమవుతుంది. ఇప్పుడు ఇప్పుడు ఫర్ ఎగ్జాంపుల్ డాక్టర్నే చేస్తున్నాం అనుకోండి, ఆ ప్రాబ్లం ఏంటి అనేది మీకు సోరియాసిస్ ఉంది అంటే ఏంటనేది తెలియాలి కదా. సోరియాసిస్ వల్ల ఇలాంటివి ప్రాబ్లమ్స్ వస్తున్నాయంటే అసలు సోరియాసిస్ ఏంటో తెలియకపోతే అది ఎక్కడ స్టార్ట్ అవుద్ది, ఎక్కడ వస్తుంది అనేది తెలియదు. సో వైట్ బ్లడ్ సెల్స్ అనేవి ఎక్కువ అయిపోవడం వల్ల మనకి సోరియాసిస్ అనేది మనకి బాడీలో ఫామ్ అవుతుంది. అది ఎక్కడైనా ఫామ్ అవ్వచ్చు, పర్టికులర్గా ఇక్కడి నుంచే వస్తుంది అనేది ఏం లేదు. ఆ మినిమం కూడా మీకు తెలియకపోతే ఆ ఇచ్చిన క్వశ్చన్ సోరియాసిస్ ఎందుకు వస్తుందండి డాక్టర్ గారు, ఓకే అది తగ్గించుకోవడానికి ఎలాంటి ప్రయత్నాలు చేయాలి,
ముందుగా ఎలా గుర్తించాలి? సెన్సిబుల్గా ఉండాలి క్వశ్చన్స్, సెన్స్లెస్గా ఉండొద్దు. అదే ఎప్పుడైతే మీకు ఇన్ఫర్మేషన్ మైండ్లో ఉంటుందో చెప్పేది అర్థమవుతుంది, నెక్స్ట్ క్వశ్చన్ మీరు క్వశ్చన్ రైజ్ చేయగలుగుతారు. అంటే డంబ్గా అడిగేసి ఇలా కూర్చోవడం కాదు కదా యాంకర్ పని అనేది. వినాలి, వింటే మీకు నెక్స్ట్ క్వశ్చన్ ఏంటనేది తెలుస్తుంది, అడగడానికి ఉంటుంది, బ్రెయిన్ని యూజ్ చేయాలి కదా. అలా డంబ్గా వదిలేస్తే ఎలాగా? అందంగా కనిపించారు కదా అని చెప్పేసి అని యాంకర్లు అయిపోరు, నాలెడ్జ్ లేకపోతే అవ్వరు. నాలెడ్జ్ కూడా ఉండాలి అండ్ లుక్స్ గుడ్ కూడా ఉండాలి. ఇప్పుడు ఉమెన్ కానీ ఉమెన్ ఎంటర్ప్రెనర్స్ కానీ మీరు ఏం సజెస్ట్ చేస్తారండి? అంటే ఇప్పుడు చాలామందికి అవేర్నెస్ ఉందనుకోండి, బట్ స్టిల్ కొంతమంది ఇంకా బయటికి రాలేక ఏదైనా వర్క్ చేయాలి అని అంటే వాళ్ళు స్టెప్ తీసుకోలేకుండా ఉంటారనమాట. అంటే కొంతమంది నువ్వు కాబట్టి ఆ పని చేసావు, మేమైతే చేయలేకపోతుండే, ఇలా మాట్లాడుతుంటారు. అంటే అలా అనుకునే ఉంటారు. వాళ్ళకి మీరు ఏమైనా ముఖ్యంగా ఆడవాళ్ళలో అనుకుంటారు, ఎందుకంటే సపోర్ట్ తక్కువ ఉంటుంది కాబట్టి. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు సైకిల్ నేర్చుకోవాలంటే ఎవరో ఒకరు సపోర్ట్ ఉండాలి. అది ఎలా వస్తుంది? మీరు అడగాలి కదా, అరే నేను సైకిల్ నేర్చుకుందాం అనుకుంటున్నాను, నాకు సపోర్ట్ చెయ్యి. అది అన్నయ్యో, తమ్ముడో, బాబాయో, నాన్నో ఎవరో ఒకళ్ళు మీరు అడగాలి. సో మీరు చేయాలి అనుకున్నది ఫస్ట్ బయటకు చెప్పండి. అంటే అది ఎక్కడ పడితే అక్కడ కాకుండా ఎవరైతే మీకు సపోర్ట్ చేస్తారో వాళ్ళ దగ్గర షేర్ చేయండి, వాళ్ళు మీకు సపోర్ట్ చేస్తారు కదా. లేదు అంటారా, మీ ఓన్గా మీరు చేయగలను అంటే ఓన్గానే ట్రై చేయండి. ఇప్పుడు కొంతమందికి సైకిల్ నెమ్మదిగా నేర్చుకుంటూ ఉంటారు, ఎవరో వెనక పట్టుకోవాల్సిన అవసరం లేదు, వాళ్ళు ఒక్కలే ట్రై చేస్తారు. ఆ ఒక్కటి ఎవరు లేరనుకుని ట్రై చేయండి. ఎందుకు చెయ్యాలనుకున్న దాన్ని నేను చేయట్లేదు ఏమైనా అవుతుందా? ఏమీ అవ్వదు. చెయ్యాలి అనేది ఎలా చేయాలి అనేది ట్రై చేస్తే అది కొంచెం మీకు యూజ్ అవుతుంది. నేను చేయలేకపోతున్నాను అలా అనుకోవడం వల్ల ఇంకా మిమ్మల్ని మీరే డిస్కరేజ్ చేసుకుంటున్నారు. బయట ఎవడో సపోర్ట్ చేయడం ఉంది, ఎంకరేజ్ చేయడానికి పక్కన పెడితే మిమ్మల్ని మీరే డిస్కరేజ్ చేసుకోవడం వల్ల ఏమైనా ఉందా? అట్లీస్ట్ మిమ్మల్ని మీరు ఎంకరేజ్ చేసుకోండి. ఎవడో చెయ్యాలి, ఎవడో చప్పట్లు కొట్టాలి అనేది పక్కన పెట్టేయండి. ఆ రోజులు పోయాయి. ఎవడు సపోర్ట్ చేయడు. ఎందుకనంటే ఏమో ఇది పెద్దదైపోయి నాకేమన్నా దూరం అయిపోద్దో, లేకపోతే నాకన్నా పెద్దగా గ్రో అయిపోతుందో అని చాలామందికి థాట్స్ ఉంటాయి. అందరికీ అలా ఉంటాయి నేను అనట్లేదు. ఫ్యూ పీపుల్ హ్యావ్ సమ్ టైప్ ఆఫ్ థాట్స్ కదా ఇన్ దేర్ మైండ్. సో ఎవరో ఏదో మిమ్మల్ని సపోర్ట్ చేస్తారనే దానికి కాకుండా మీరు చేయాలనుకున్న దానికి సంబంధించి ఎలా చేయాలి, ఏం చేయాలి, ఏంటి అనేది తెలుసుకొని చేస్తే ఇట్స్ గుడ్. మీ లైఫ్లో బెస్ట్ మూమెంట్ ఏంటండి? ఇంకా రావాలేమో అనుకుంటున్నా బెస్ట్ మూమెంట్ అనేది. నాట్ ఎట్, ఐ థింక్ సో, నీడ్ టు డూ మోర్. సో అప్పుడే ఉన్న బెస్ట్ మూమెంట్ వస్తుందేమో చూడాలి. మీ ఫ్యూచర్ విజన్ ఏంటండి? వాంట్ టు బీ ఆన్ టాప్. అంటే నేను చేయలేను ఇది అనేది ఉండకూడదు. ఫస్ట్ ట్రై చేస్తే చేయగలవలేదు అప్పుడే తెలుస్తుంది కదా. సో ఫర్ ఎగ్జాంపుల్ కార్ డ్రైవింగ్లో కూడా అమ్మాయివే కదా ఆటో గేర్ తీసుకో. అమ్మాయి అయితే ఆటో గేర్ ఎందుకు తీసుకోవాలి? మీరు మాన్యువల్ నడపలేరు. ఎందుకు? ఏమవుతుంది? ఏముంది స్పెషాలిటీ మగవాళ్ళలో ఆటో గేర్ మానేసి మాన్యువల్ చేయడానికి? ఎంతమంది మగవాళ్ళు లేరు మాన్యువల్ పక్కన పెట్టి ఆటో గేర్ కారును డ్రైవ్ చేసేవాళ్ళు? అలాగని వాళ్ళు చేతకానోళ్ళ కాదు కదా. సో ఆ డిస్క్రిమినేషన్ నాకు అస్సలు నచ్చదు, పీక్స్కి వెళ్ళిపోతుంది అన్నమాట కోపం. సో కాబట్టి ఎవరైనా ఏదైనా చేయాలని అనుకుంటే చేయండి. వీళ్ళు ఇది చేస్తారు, వీళ్ళు చేయగలరు అనేది ఏదీ లేదు. అందరూ అన్నీ చేయగలుగుతారు కరెక్ట్గా ప్రాపర్గా చేస్తే, అంతే. మీరు ఈ ప్లేస్లోనే కలుద్దామని ఎందుకండి అడిగారు? ఏమైనా స్పెషాలిటీ ఉందా ఈ ప్లేస్కి? ఉంటుంది అనేది. వై బికాజ్ అంటే ఈ హోటల్ ఓనరు నాకు ఒక మీటింగ్లో ఫ్రెండ్ అనమాట, తెలిసిన అతను. సో అతను నేను అడిగాను, అంటే నాకు ఫస్ట్ ఇక్కడికి ఇన్వైట్ చేశారు, ఇలా నేను హోటల్ ఓపెన్ చేశాను ఒకసారి విజిట్ చేయండి అని. సో చేసినప్పుడు నాకు ఆంబియన్స్ బాగా నచ్చింది, చాలా ప్లెజెంట్గా, కొంచెం యూనిక్ స్టైల్తో. అంటే ఒకప్పుడు మనకి ఊళ్ళల్లో మేబీ 1970s 80sలో వంటగదులు ఇలాగే ఉండేవి. అంటే ఇప్పుడేదో మనకి పెద్ద షెల్ఫ్స్ కబోర్డ్స్ వచ్చాయి కానీ, సో అప్పుడు ఇలానే ఉండేవి, ఇలాంటి ఐటమ్సే ఉండేవి. సో కొంచెం యూనిక్ స్టైల్ వాళ్ళు యూజ్ చేశారు కాబట్టి కొంచెం ఈ ప్రెజెన్స్ అయితే బాగుంటుంది కదా అని నాకు అనిపించింది. తను అడిగాను, తను ఓకే అన్నారు. నెక్స్ట్ మీకు చెప్పా. సో ఈ హోటల్ నేమ్ ఏంటి అని అంటే హోటల్ తార్ టాంజరైన్.
సో ఇది గచ్చిబౌలిలో ఉంది. మనకి డిఎల్ఎఫ్ వెళ్తూ ఉంటారు అందరూ నైట్ ఫుడ్కి, స్ట్రీట్ ఫుడ్ కోసం. సో ఆ వెళ్తున్న స్టార్టింగ్లోనే రాడిసన్కి లెఫ్ట్ తీసుకోగానే ఈ హోటల్ తార్ టాంజరైన్ ఉంటుంది. సో ఎవరికైనా కొంచెం హోమ్లీ స్టైల్ కావాలి యాంబియన్స్ అంటే తప్పకుండా విజిట్ చేయండి. ఈవెన్ ఫుడ్ కూడా అలానే ఉంటుంది. మా తరపు నుంచి కూడా ఈ రెస్టారెంట్ ఓనర్స్కి చాలా థ్యాంక్స్ అండి, ఎందుకంటే మనకు కూడా షూట్ చేసుకునే అవకాశం ఇచ్చినందుకు. అండ్ మీకు మీరు చాలా టైం స్పెండ్ చేసి అండ్ లొకేషన్ కూడా మీరే చూస్ చేసుకొని ఇక్కడ చేద్దాము అని ఇనిషియేషన్ తీసుకొని అండ్ మీ ఎక్స్పీరియన్స్ మనం చాలా విషయాలు డిస్కస్ చేసాం. అంటే లైక్ ఉమెన్ లైఫ్ కోసం అని ఆర్టిస్ట్గా కానీ సీరియల్స్లో ఎలా జరుగుతాయి అండ్ ఇంటర్వ్యూస్లో ఉండే ఇబ్బందులు ఏముంటాయి, ఇవన్నీ కూడా మనం చాలా విషయాలు డిస్కస్ చేసుకున్నాం. మీరు ఓపెన్ అయ్యి ఇవన్నీ మాకు చెప్పినందుకు చాలా థ్యాంక్స్ అండి. అండ్ మీరు అనుకున్నట్టు మీ కెరియర్లో లైక్ మీరు అనుకుంటున్న విజన్ ఏదైతే ఉందో అక్కడికి రీచ్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. థ్యాంక్ యూ సో మచ్ సత్య గారు. ఫస్ట్ ఆఫ్ ఆల్ మీ ఇంటర్వ్యూ కావాలి నన్ను అడిగినందుకు, అలాగే నాకు ఈ లొకేషన్ ఇచ్చినటువంటి దేవేందర్ గారికి, హోటల్ తార్ టాంజరైన్ వన్ ఆఫ్ ద పార్ట్నర్, ఆయనకు కూడా చాలా థ్యాంక్స్. నాకు ఇలా ఇంటర్వ్యూ ఉంది అని అనగానే లొకేషన్ యూజ్ చేసుకోవచ్చా అంటే ఆయన ఓకే చెప్పినందుకు, మీరు నన్ను ఇంటర్వ్యూ అడిగినందుకు, ఇంతసేపు అన్ని విషయాలు తెలుసుకున్నందుకు అండ్ నాకు బ్లెస్సింగ్స్ ఇచ్చినందుకు థ్యాంక్ యూ సో మచ్. చూశారు కదండి సౌజన్య గారు తన లైఫ్ జర్నీ, తన ఇష్టం ఏంటి, తనకి ఏమి ఇష్టం లేదు అని చాలా ధైర్యంగా చెప్తున్నారు. ప్రతి ఉమెన్ కూడా తన లైఫ్ని తనే చూస్ చేసుకొని అంతే ధైర్యంగా ముందడుగు వేయాలని భామాకలాపం నుంచి సత్య, మన వ్యూవర్స్ అందరం కోరుకుంటున్నాం. థ్యాంక్ యూ ఫర్ వాచింగ్.